먹기 직전 우리는 껍질을 벗긴다. 하지만 우리의 주식인 쌀은 벗겨놓은 지 1주, 2주, 한 달? 왜 맛과 수분과 영양이 빠진 산화된 쌀을 드시고 계세요? 이제 쌀도 먹기 직전 신선하게 벗겨드세요. 매일매일 신선한 즉석 도정. 우리 집 현미 도정기 미설. 식습관을 바꿔야 당신의 건강이 바로 선다. 건강을 위해 피해야 할 3대. 흰 설탕, 흰 밀가루, 그리고 흰 쌀밥. 도정이 기술과 함께 통곡식이 아닌 정제된 탄수화물이 인간의 건강을 위협하기 시작했다. 매일매일 먹는 흰쌀로 당신의 건강이 흔들린다. 쌀에 대한 불편한 진실. 쌀은 쌀 한 톨에 66%의 영양분. 쌀을 감싸는 노란 쌀겨의 30% 영양분. 흰쌀밥은 영양이 가득한 쌀룸과 쌀겨를 뗀 탄수화물 덩어리. 건강을 바로 세우는 현미의 위대함을 주목하라. 생명력의 원천, 영양이 가득한 씨앗 현미. 인간이 필요한 영양소가 골고루 든 종합 영양식. 거친 현미가 내 몸의 건강을 살린다. 현미에 열광하고 현미를 예찬하는 사람들. 각종 언론과 논문, 전문가들에 의해서 끊임없이 재조명되고 있는 건강이 보고 현미. 성인병 예방, 체질 개선, 다이어트 효과로 각광받는 현대인의 종합영양식 현미가 뜨고 있다. 하지만 현미, 좋다는 것은 알고 있지만 왜 선뜻 즐기지 못하는 걸까? 현미를 먹어야 된다는 생각은 매일 해요. 애들은 흰쌀밥만 좋아하잖아요. 꿀꿀없다고 거칠고 좀 딱딱해서 식감이 좀 안 좋지 아무래도. 소화도 잘 안 되는 것 같고. 또 오랜 시간 불려서 밥을 만들어야 되니까 압력솥에다가 해야지 이게 조금 먹기가 나아지더라고요. 만약 이런 고민들이 다 해소된다면 당신은 어떻습니까? 당연히 먹어야죠. 현미밥이 최고인 것 같아요. 애들하고 남편하고 잘 먹으면 저야 좋죠. 아, 근데 진짜 그런 방법이 있긴 한가요? 진짜 그런 방법이 있어요? 방법이 있다고요? 현미로 바꾼 식습관이 당신의 건강을 바로 세운다. 매일매일 햇살처럼 찰진 현미의 맛. 우리 집 현미 도정기 미설. 영양 가득 쌀룸과 쌀겨가 살아있는 현미가 건강히 키워드. 우리 가족 입맛에 맞게 3분도, 5분도, 7분도 백미까지 내 마음대로. 전통 맷돌 방식의 마찰 도정. 쌀알 표면을 보호하여 부드러운 밥맛. 햇살처럼 즐기는 신선한 즉석 도정. 도정 후 매일매일 산화되어가는 쌀. 하지만 도정 직후 맛과 영양 수분이 살아있는 시점에 밥을 지어 따로 불릴 필요 없이 부드럽고 찰진 밥맛을 즐긴다. 최근 화제가 되고 있는 미강은 보너스. 찌개, 차, 건강식으로 활용 만점. 컴팩트한 디자인으로 주방 인테리어 감각 업. 도정 후에는 분리세척으로 간편하게. 이제 맛있게 현미를 즐기는 법. 우리 집 현미 도정기 미설.
제가 올해 75이 되는데 정말 반세기 동안 고질적인 제 몸에 안 좋은 것과 싸우면서 살고 있습니다. 아무리 몸에 좋은 걸 먹어도 그렇고 또 수없이 노력을 해도 그렇고 큰 효과를 보지 못하고 있었는데 고질적인 제 몸을 바꿔주고 제 몸에 살 길이 되어준 것이 바로 현미밥입니다. 쌀에 영양가가 거의 다 들어있는 것이 그대로 살아있으니 얼마나 좋습니까? 쌀 눈 떼고 쌀 곁 떼고 뭐 차 떼고 포 떼고 뭐가 남겠습니까? 정말 현미는 점점 서구화되고 인스턴트 또 뭐 패스트푸드에 찌든 현대인들이 꼭 먹어야 할 현대인의 종합 영양식이라고 말씀드리고 싶습니다. 정말 저에게는 생명의 줄이라고 할 만큼 제 인생을 바꿔주었습니다.
쌀밥은 너무 까끌하고 먹기 힘드니까 그래서 잘 안 먹어요. 건강을 생각해서 먹어야 한다는데 애들이 잘 안 먹을 것 같아요. 따로 불려야 되고 좀 번거로운 것 같아서요. 소화도 잘 안 되는 것 같고 잘 해먹진 않아요. 뭐 간에도 좋고 당뇨에도 좋고 어린애 뭐 피부병 같은 데도 좋다고 많이 그러더라고요. 현미 보면은 뭐 건강 생각해서 먹긴 먹는데 아이들이 좀 딱딱하다고 좋아하지는 않고 있어요. 우리 남편이 처음에는 안 먹겠다고 거칠다고 먹기 싫다고 그래요. 일반 소태에다가 하면은 잘 안 되고 압력 소태에다가 해야지 이게 조금 먹기가 나아지더라고요. 현미밥 같은 경우는 좀 오랜 시간 불려서 밥을 만들어야 되니까 그게 좀 어려운 것 같아요. 현미밥 맞아요? 오, 진짜 맛있는데요? 쌀밥보다 더 맛있는 것 같아요. 생각보다 되게 찰지네요. 맛있네요. 네, 그냥 쌀밥 갖고 진짜 맛있어요. 찰지니까 이게 김밥도 말아진다는 거 저 처음 알았어요. 너무 맛있어요. 애들도 좋아할 것 같아요. 이 정도면 어르신들도 아주 좋아하고 매일 먹을 수 있을 것 같아요. 네, 이제 남편이랑 아이들이랑 다 해줘야 될 것 같아요. 이 정도면 당연히 해먹죠.